ভারত তথা বিশ্বজুড়িয়া কোভিড-19 করোনা ভাইরাসর আক্রমণে আক্রান্ত সারা বিশ্বব্যাপী। এ সময় এহানাত ভারতবর্ষর বিভিন্ন ফামে যে যে গিরক গিথানক কর্মসূত্রে আবদ্ধ অয়া আছি বা যেতা বুলাত বা ভ্রমণে গিয়া আটকে আছি, যেমন রিসেন্টলি আমি পৌহান পেইলাং ফেসবুকর মাধ্যমে, আসাম বারো ত্রিপুরার 52গো পর্যটক বা দর্শক বৃন্দাবনে গিয়া ফাঁসিয়া আছিগা। তানুরে ভারত সরকার তথা ত্রিপুরা সরকাররাং বিনম্রভাবে আবেদন করানি অসে, কিসাদে করে তানুরে ঔ জাগাহানাত্ত আনানির কাজে বুলিয়া। কিন্তু এ সময় এহানাত তানু আহানিও হানো সমস্যাহান অইতে পারে বুলিয়া ভারত সরকার তথা ত্রিপুরা সরকার খালকরের সাত। তা থকিয়া যে যে গিরক গিথানক যেপেই আছি, তা হাব্বিরে আমার বিনম্র অনুরোধ, এ সময় এহানাত কোনো প্যানিক নাই। ভারত সরকার তথা বিভিন্ন রাজ্যর সরকার খুব হবা করিয়া কাম করিয়া যারগা। সময় এহানাত যথাযুক্ত পদক্ষেপ নেনা অইতই। তোমার ঠিকানা বা কুম্পে কুঙ্গ আসো, হাবির ঠিকানা সঠিকভাবে যদি ফঙকরিয়া দিলে এহানর বিহিত ব্যবস্থা করানি অইতই বুলিয়া আমি মনে করিয়ার, যেহেতু বিভিন্ন জাগাত এরে ধরনর পদক্ষেপ নেনা অসে। মি সূর্যকান্ত সিংহ, কৈলাসহর, ত্রিপুরাত্ত আসু, ঊনকোটি, জেলা ঊনকোটি। আইয়া মাঝে আইজ গত 27 ফেব্রুয়ারিতে মি তীর্থ ভ্রমণর কাজে আহিয়া, এহাত মাঝে পড়লুয়াতা 22শে ইয়েতে, মার্চে আইয়া পড়লুয়া। মোর প্লেনর টিকিট আহিলতা, ব্যাক করানি টিকিট আহিলতাই 27 তারিখে। আচ্ছা। 27 তারিখে আসিলাং, না, 25, সরি, 25 তারিখে আসিলাং, কিন্তু 24 তারিখে রাতি লকডাউন ধরার ফলে মি আজি মোর যে গৃহিণী উষা রানী সিংহ, মোর ভাতিজি অনিলা সিংহ এবং মোরতা আরো তিনগো আছি, ঔতা রুমর মাঝে অতি কষ্টে আছি। মানে এমনই গরমর সময় যেহান আমার সুইটেবল নার, ঔতা আমার ত্রিপুরার লগে এহার আবহাওয়ার কোনো সুইট নেই, যার ফলে আমি খুবই কষ্টে আছি। অতএব আমি মাননীয় মুখ্যমন্ত্রী, আমার ত্রিপুরা মাননীয় মুখ্যমন্ত্রী আমি বারে বারে অনুরোধ করি বা আমার ত্রিপুরাবাসী যেতা মন্ত্রী আছি, সেই মন্ত্রী গোষ্ঠী এবং নেতা আছি, তারা আমি অনুরোধ করি যাহাতে আমারে এহাত্তরি উদ্ধার করে নিয়া কোনো রকম ঘরে পৌঁছানি আনে এই ধর্ম, কারণ আমি ঘর তালা দিয়া আসবো, মোর এবার সামনে গৃহস্থী খেতি সময় আইল এবং গুরু মুজ আছে তা উদাম বেড়া দিয়া আসু। অতএব মি মাননীয় মুখ্যমন্ত্রী বারে বারে অনুরোধ করি হমা দৌরি, যাহাতে আমারে এহাত্তরি উদ্ধার হান করিয়া। কইগো মানু আছিগো? আমারতা আইতাই, আমারতা কৈলাসহরত্ত আইতা ছয়গো। আচ্ছা। এবং আরগো আছি, পাথারকান্দিত্ত আছি, আগরতলাত্ত আছি, শিলচরত্ত আছি, হ্যাঁ। এসা করে অনেক, হ্যাঁ। 51 না 52 আছি। ঠিক আছে। অতএব এতা হাবিরে একই ট্রেনে হাত মাঝে নিলে আবার হাবি গিয়া পারতাইগা, ঔ ব্যবস্থা হান মাননীয় আসাম গভর্নমেন্ট এবং ত্রিপুরা গভর্নমেন্ট, মণিপুর গভর্নমেন্ট, এতা হাবিরে যেতা আছি মুখ্যমন্ত্রী এবং যেতা মন্ত্রিত্ব করিয়া আছি, ঔতা হাবিরে পরিবহন মন্ত্রী আরম্ভ করিয়া মি হমা দিয়া মাতি যাহাতে আমার এই মণিপুরবাসী এবং আমার ত্রিপুরাবাসী, আসামবাসী যেতা আছে তা হাবি একলগে নেনার ব্যবস্থা, সুব্যবস্থা করে দেখ বুলিয়া মি অনুরোধ করি, বারে বারে অনুরোধ করি। টোটাল 52 আছিগো। হয়। আর এবার টাকা পয়সার অভাব, হয়। এবার যে টাকা পয়সা সব লমিলে পারা, ঠিক আছে। আমি এবার পানার ক্ষমতা, ঠিক আছে। এটিএম না আনেছি, এটিএম না আনি করলে আমি খুবই দুর্ভোগে আছি। ঠিক আছে। মাননীয় মুখ্যমন্ত্রী আমার যে আছে বিপ্লব কুমার দেবরাং, আমি বারে বারে অনুরোধ করি ত্রিপুরাবাসীর পক্ষ থেকে। তা এহান যাহাতে তাড়াতাড়ি অতি সত্বর আমার যে যেতা তীর্থবাসী আছে, হাবি নেনার ব্যবস্থা করে। রাধে রাধে। আমার রাধে রাধে। মোর নাং সমরেন্দ্র সিনহা, ভিলেজ চেনকুড়ি। আমি শিলচরেত্ত আহেসিতা 2 মার্চে। এরপরে আমি আমার যেতা তীর্থ ভ্রমণ করানির ফলে আমি 14 তারিখে রাধা মাধবে আয়া বইয়া, এরপরে লকডাউন অইল। লকডাউন অনার পরে আমি এপে স্টপ অয়া আসি। এরপরে 16 তারিখে বারো খুলানির কথা, আমি এগেইন আমি 16 তারিখে রিজার্ভেশন করলাং, করানির পরে বারো লকডাউন অইল, এরপরে আমি থাইলাং, এরপরে আজি বারো 27 তারিখে অনার কথা, বারো আগে এরাদেসি বুলিয়া হুনিয়ার। গতিকে মোর রিকোয়েস্ট, আমার আসাম গভর্নমেন্ট হোক, ত্রিপুরা গভর্নমেন্ট হোক, হাবিরাং মোর অনুরোধ আহান, যদি স্পেশাল ট্রেন আহান দিতারা, তাইলে যেপেই যেপেই আসি বাসিতারে কনভে করিয়া স্পেশালি তানু যদি এসাদে গাড়ি আহানলো জাগায় জাগায় বুক করে দিতারা, তাইলে যেমন এপেইত্ত পুরী মথুরাত্ত পুরী যদি শিলচর যারগা, তাইলে কনভে করতাই শিলচর এবং ত্রিপুরাত্ত কনভে করিয়া নিতাইগা। মাঝখানে যদি বিহার যেগো স্টেশন আয়া পড়তই, উতারে খালি থইয়া, ও স্টেশন উতারে কনভে করিয়া যদি জাগায় জাগায় ফোক করাতে নাইলে আমি গভর্নমেন্টরে আমি ধন্যবাদ আহান দিতাঙাই বুলিয়া মনে করিয়ার। কারণ এবাকা খেতিবাড়ির সময়হান, অনেকগরতা গুরু মহিষ হাবি বেলিয়া আছি, অনেকগরতা খেতির সময়হান আহিল, বিনা যদি খেতি না করলেতে আমি পিছেদে গিয়া আমার ঘরেদে কিসাদে চলতাঙাই, এহানও আমার সমস্যাহান, উহানর কা বুলিয়া বারে বারে আমি গভর্নমেন্টরাং এহান অনুরোধ করিয়ার। ধন্যবাদ। রাধে রাধে, রাধে রাধে, রাধে রাধে, রাধে রাধে। রাধে রাধে, রাধে রাধে, রাধে রাধে। জয় রাধে শ্রী রাধে। রাধে রাধে, রাধে রাধে, রাধে রাধে। মোর নাম মনমোহন সিং, মি রাসনগরর তারিণীর পুতক। আমি তীর্থযাত্রাত আসিতা অস্থি বিসর্জন দেনাত। হান্তে আমি রাসনগরত্ত 11গো আসি, বারো আমি মার্চর 2 তারিখে রওনা দেইতা, গিয়া ফির মাঝে রাধাকুণ্ড, রাধা মাধব মন্দিরে আয়া 15 তারিখ পইলাঙ্গা আজি পিএপি আসি, হান্তে ঘরেদে জ্ঞান হয়ে আসি, ঘরেদে পয়সা কড়ি সৌজি আসি, তো পয়সা কড়ি নিয়াম অসুবিধা আছে। আমার লগে অনেক খেতি উলাবা আসি, তানু খেত কৃষি বড় চিন্তা করতারা, গুরু মহিষ বেলিয়া, সবজি করে বেলিয়া, নিয়াম সমস্যাত পড়ছি, হান্তে আমি ভিতরে জানার কা বুলিয়া কোনো উপায় আহান না পেয়া, সরকারর তরফেত্ত কোনো উপায় আহান না পেয়া, হান্তে আমি বড় চিন্তাত আছি। খানা পিনার কথা কোনো চিন্তা নেই, কিন্তু ভিতরে জানা কুম্বাকা কিসাদে ঘরেদে জবর অসুবিধা আছে বুলিয়া আমি এবাকা জানার সরকারর তরফেত্ত বেজান আমি এসএমএস দিলাং, কিন্তু কোনো জবাব আহান আমি না পেয়ার। ওহান আমি চিন্তা করিয়ার। বারো এপে আমার চেংকুড়িত্ত আসি, আমার দুগো, ধরমেত্ত আমার তিনগো যাত্রী আসি, তো আমার লগে এছাড়া ত্রিপুরাত্ত 26গো আসি যাত্রী, হাবি আমি আপি আসি, হাবি এপে মানে টোটাল 52গো ইয়ার। হান্তে এহানে ইমে সরকারর গজে আমি চেয়া আসি, কুম্বাকা সরকারে আমারে বেতন আনার তো উপায় আহান করে তো এখানে চেয়া আসি বুলে আমি বক্তব্য আনলাম। ঠিক আছে। রাধে রাধে, রাধে। শ্রী রাধা মাধব দেব কি জয়। রাধে রাধে, রাধে রাধে, রাধে রাধে, রাধে রাধে। রাধে রাধে। মণিপুররতা কইতে? ওহো। আয়, আয়। হাব্বিরে নমস্কার, ধন্যবাদ।